요즘에 핫한 소식이 설원승님과 유영재님의 아름다운 중년에 새출발하셨죠. 너무너무 축하드립니다. 아, 그 유영재님이 라이브 DJ방송으로 굉장히 청취를 아주 제가 아주 팬인데요. 그분이 통키타 노래, 일기 노래를 그렇게 잘하시더라고요. 그래서 그 두 분의 아름다운 인생을 축하하고 응원합니다. 짝짝짝 저도 그래서 이노래 한번 불러봅니다. 이렇게 한글자막 by 한효주 黄森くなりせいならぬがわれた こんもりなちにする 雲花だけよ 恥ずらいおいてたちに 太陽花の花 夏がちさがらいきな 夏がちさがらいきな オレンマミリのきな 味と苦しみまなたを 明るい時のある夜から 三月の花の花の花 足を伝えない 青い花の花を伝えない 梅はしみまなたの花ができたら 살아라 새벽바람 은은한 빛새든 군사람 하늘에 대신해진 적진처럼 나도 같이 살아라 새벽바람 은은한 빛새든 나도 같이 살아라 새벽바람 은은한 빛새든 스윙 전천들에게 세운을 해듬시 늦은한 빛새든 잔., 아멘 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 아멘